Terni kosolo haste gwnangwi khwlaijagwi tongo thwi yapharmung panda. Haphang tei NGO no karwibo sak baithangni chaitokmung bai khwlaijagwi tongo blood donation camp. Thwi yapharmung wngkha kaisa kotor samung. Swrang salo World Blood Donor Day salno rwgwi haste haphang bai luajijak thwi rwmani pandao kok sanani thangwi abo haino kok sakha AMC ni Mayor Deepak Majumdar. 14 June swrang salo World Blood Donor Day. Bisi brum brumni hai khe o salno hayungni dal bidal ha kotor tei haste berembo yachakjakmani logi logi swrang salo haste haphangni saktharmung baibo Rajakhor Agulini Rabindra Bhavan Hall nogo khlaijakha World Blood Donor Day. Chati kwthar mwswngwi pandano chengsawi rwkha AMC ni Mayor Deepak Majumdar. Manjakha haste sakha merekni Secretary Debasis Bose, Director Doctor Subhasis Debbarma, Health and Family Welfare Department ni Director Doctor Supriya Malik akosong. Pandao kok sanani thangwi AMC ni Mayor Deepak Majumdar sakha, terni kosolo haste gwnangwi khwlaijagwi tongo thwi yapharmung panda. Haphang tei NGO no karwibo sak baithangni chaitokmung bai khwlaijagwi tongo blood donation camp. Thwi yapharmung wngkha kaisa kotor samung hwnwi. এটা আমাদের রাজ্যে, আমাদের সমাজের প্রতি একটা ভালো লক্ষণ, ভালো দিকও। এই একমাত্র দান যেটা আমরা সবসময় বলি মহৎ দান, কারণ এই দানের কোনো বিকল্প হয় না। আপনারা তখনই, আপনাদের অভিজ্ঞতা আছে, এখানে আধিকারিকরা আছে, আমরা অর্থদান, বস্ত্রদান, বিভিন্ন সরকারি অনুদান আমরা করি, তখন কিন্তু আমরা আগে থেকে লিস্ট প্রিপেয়ার করি, কতজনকে দেবো, কাকে কাকে দেবো। আর আজকে যারা রক্তদান উৎসবে অংশগ্রহণ করেছেন, তারা জানেন না কাকে রক্ত দেবে, বা যারা গ্রহণ করবেন তারাও জানেন না কাদের রক্ত তারা নিচ্ছে। আমাদের সারা দেশে, সারা পৃথিবীতে জাত বা ধর্ম নিয়ে লড়াই চলছে, কিন্তু আজকে এই রক্তদান উৎসবের মাধ্যমে এই লড়াই কিন্তু খতম হচ্ছে। কিন্তু আজকে যারা হিন্দুরা রক্ত দিচ্ছে, কোনো মুসলমান ভাই বা বোন হয়তো সে রক্ত গ্রহণ করবে তার প্রয়োজন, সেই ক্ষেত্রে কিন্তু এই জায়গাটা থাকছে না, এটা শেষ হয়ে যাচ্ছে। কাজে এই কারণে এটা বলবো, এটা মহান দান। তো সামাজিক দায়িত্ব, সামাজিক কর্তব্য হিসাবে আমাদের আগরতলা ও আমাদের রাজ্যে আমাদের সরকারের সঙ্গে সঙ্গে কিন্তু আমাদের বিভিন্ন স্বেচ্ছাসেবী সংগঠন, ক্লাব, প্রতিষ্ঠান আজকে এই দানে এগিয়ে এসে এই কাজ। তা আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা কিছুদিন আগে রাজ্যবাসীর কাছে এবং বিভিন্ন ব্যক্তি, প্রতিষ্ঠান, ক্লাব, সামাজিক সংগঠন, স্বেচ্ছাসেবী সংগঠনের কাছে আবেদন রেখেছিলেন যে নির্বাচনের সময় বা নির্বাচনের পরবর্তী সময় যেহেতু আমাদের রক্তদান উৎসব বা রক্তদান শিবির কোথাও হয়নি বা ব্যাঘাত হয়েছিল কোনো কারণে, তখন আমাদের ব্লাড ব্যাংকে রক্ত স্বল্পতা দেখা দিয়েছিল। এখানে ডাক্তারবাবুরা আলোচনা রেখেছেন, আপনারা অনেকেই জানেন যারা এই কাজের সঙ্গে যুক্ত আছেন, যে আমাদের কত পরিমাণ রক্তের প্রয়োজন, 40 থেকে 42 হাজার ইউনিট রক্তের প্রয়োজন, কিন্তু আমাদের সংগৃহীত হচ্ছিল আগে আরও কম, 25 ইউনিট। কিন্তু মাননীয় মুখ্যমন্ত্রী আহ্বানে সাড়া দিয়ে সমস্ত ব্যক্তি, প্রতিষ্ঠান, ক্লাব, সামাজিক সংগঠন, স্বেচ্ছাসেবী সংগঠন, এগুলি কিন্তু এগিয়ে আসার ফলে এখন আমরা 37 হাজার উপর, আমরা 35 হাজারের মধ্যে চলে গেছি। তা আমার বিশ্বাস থাকবে আমাদের রাজ্যে মানুষের যে চিন্তা, যে ভাবনা, সামাজিক দায়িত্ব কর্তব্য পালন হিসাবে বা মানুষের পাশে দাঁড়ানোর যে চিন্তা, সে অনুযায়ী যদি আমরা এগিয়ে যাই, আমরা আমাদের এই রাজ্যের মানুষকে, আমরা বিশেষ করে মুমূর্ষু রোগীকে বাঁচাতে পারবো। এখানে ডাক্তারবাবুরা বলেছেন, এটা আমরাও জানি যে যারা আজকে রক্ত দিচ্ছে, এখানে 100 ইউনিট রক্ত ব্যবস্থা করা হচ্ছে। শুধু 100 ইউনিট দেওয়ার পর 100 মুমূর্ষু রোগীকে বাঁচানো যাবে না, তার থেকে তিন চারটি উপাদান তৈরি হয় যা অন্যান্য রোগীকে বাঁচানো যায়। পাশাপাশি আমি যেটা বুঝি বা জানি চিকিৎসকদের থেকে কথা বলি, যারা আজকে রক্ত দিচ্ছে, তারা যখন মুমূর্ষু রোগীকে বাঁচাবেন, একটা পরিবারকে রক্ষা করবেন, তাদের সামাজিক কর্তব্য দায়িত্ব পালন করছেন, পাশাপাশি তারা নিজেরও কিন্তু আগামী দিন সুস্থ থাকার জন্য তারা জানতে পারবেন তারা কোনো কঠিন রোগে আক্রান্ত কিনা। কাজে রক্ত দেওয়ার মাধ্যমেও অন্যকে বাঁচানো যায়, পাশাপাশি নিজেকে রক্ষা করার কিন্তু একটা ব্যবস্থা গ্রহণ করার মতো সুযোগ আছে। কাজে আমি আলোচনা দীর্ঘায়িত করবো না, কারণ অনেকক্ষণ ধরে আপনারা Pandao 18 ni simi 21 umorni thwi rwnai khoroktham siklano yapharjakha sokat. Abo hai kheno waibani kwbang thwi yapharnai khoroktham borok tei waibachini slai kwbang thwi yapharnai khorokba borokno yapharjakha sokat tei borom. Aboni logi logi negative group ni thwi yapharnai khorokba bororokno bo yapharjakha sokat tei borom. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang.